అన్నా జై భీమ్, నమస్తే. నేను మీ వీరపాపన్న. ఈ రాష్ట్ర ముఖ్యమంత్రి పెద్దలు గౌరవనీయులు రేవంత్ రెడ్డి గారికి ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తూ, అదేవిధంగా కళాకారుల శాఖ రాష్ట్ర తెలంగాణ చైర్మన్గా కొనసాగుతున్న పాటల పెద్దక్క వెన్నెలక్క గారికి ధన్యవాదాలు తెలియజేస్తూ, చాలామంది కళాకారులు ఇంకా రోడ్డు పైన తిరుగుతున్నారు. కనీసం 2 పూటల తిండి లేక చాలామంది అల్లాడుతూ జీవిస్తున్నారనే విషయం నేను మా బంధువు ఒక అమ్మ చనిపోతే సాగు పోయిన కాడ నాకు అర్థమైంది. కూలికి సాగు దగ్గర పాటలు పాడుతున్న పరిస్థితి చూశాను. చాలామంది కళాకారులు డప్పు సంఖ్యకేసుకొని సావుల కాడ శవయాత్రలలో పాటలు పాడుతూ 500కు 1000కి 300కు మహా దారుణంగా జీవిస్తున్న పరిస్థితి నేను నిన్న చూశాను. చాలా బాధ అనిపించింది నాకు. నేను ఎంతో ఆసక్తితో, ఎంతో మంచితనంతో నాకు తెలిసిన పాటలు ఆటలు చాలామంది కళాకారులకు నేను నేర్చుకుంటూ మళ్ళీ నేను నేర్పించడం అనేది జరిగింది. నా దగ్గర నేర్చుకున్న తమ్ముళ్ళు కూడా నేను కొంతమంది పాటలు పాడుతుంటే విన్నాను. నేను మట్టిలో మాణిక్యాలు ఇవాళ స్టేట్లో మంచి మంచి సినిమా ఫీల్డ్లో ఉన్న సింగర్లను కూడా బీట్ చేసే విధంగా పాడుతున్న వాయిస్ ఉన్న తమ్ముళ్ళు ఉన్నారు. అలాంటి వాళ్ళకు కూడా ఉద్యోగం లేక భార్య పిల్లల్ని పోషించుకోవడం కోసం సావు దగ్గర పాటలు పాడి గంతులు వేసి డప్పు కొట్టి జీవనం కోసం పోరాడుతున్న నా తమ్ముళ్ళని ఆ ఆకలిని తీర్చాలని గవర్నమెంట్ను నేను 2 చేతులెత్తి జోడిస్తూ రేవంత్ రెడ్డి గారికి ఈ విన్నపం తెలియజేస్తున్నా. దయచేసి నా వీడియో మీకు నేను డైరెక్ట్గానే పంపిస్తా. దయచేసి అర్థం చేసుకొని కళాకారులకు కనీసం ఒక 1000 మంది కళాకారులు ఇంకా రోడ్డు మీద ముఖ్యమైన కళాకారులు చాలామంది అల్లాడుతున్నారు. ఆ అల్లాడుతున్న కవులను కళాకారులను అందరినీ కూడా ఆదరించి ఉద్యోగాలు ఇచ్చి ఈ ప్రజాప్రభుత్వం ఆదుకుంటుందని చెప్పేసి ఆశిస్తున్నా. లేదంటే ఖచ్చితంగా ధర్నాలు, రాస్తారోకోలు, పికెటింగులు చేయక తప్పదు. యుద్ధం చేస్తేనే వస్తుంది అనుకుంటే తెలంగాణ రాష్ట్రంలో పుట్టిన వాడికి యుద్ధం కొత్త కాదు, పోరాటం కొత్త కాదు. పోరాడితే పోయేది ఏమి లేదు, బానిస సంఖ్యలు తప్ప అనే ఆశయాల నుంచే పుట్టుకొచ్చి ఉద్యమాల నుంచే పుట్టుకొచ్చి ఉద్యమాలు చేసి తెలంగాణను కూడా కొట్లాడే తెచ్చుకున్నాం. కాబట్టి మరొకసారి చేతులు జోడించి వేడుకుంటున్న రాష్ట్ర ముఖ్యమంత్రి గారికి ఉద్యోగాలు ఇవ్వండి, లేదంటే మేము పోరాటాలు చేయక తప్పదు. జై భీమ్, రెడ్ సల్యూట్. నేను మీ వీరపాపన్న.